고창의 노문의 특별한 프로젝트, 일상의 로망인 소재 화덕 만들기를 시작합니다. 400도의 열을 견딜 내화 벽돌을 바닥부터 꼼꼼히 쌓아 올리는 것이 핵심이죠. 입구의 아치형 구조 한 장 한 장 정성스럽게 모양을 잡아갑니다. 한치의 오차도 없이 수평을 맞추며 장인의 정신으로 집중하는 모습입니다. 열기가 내부에서 잘 돌 수 있도록 돔 형태의 벽을 층층이 쌓아 올립니다. 흙을 덮어 두툼하게 단열층을 만들어야 화덕의 생명인 열 보존율을 높일 수 있습니다. 어느새 피자가 들어갈 입구와 든든한 화덕의 윤곽이 확실히 드러났습니다. 겉모습은 조금 투박해 보이지만 이 거친 흙벽 안에 맛있는 비밀이 숨어있죠. 내부를 한번 보세요. 빈틈없이 촘촘하게 쌓인 벽돌이 정말 예술이죠. 연기를 배출할 은색 굴뚝까지 설치하니 이제 제법 그럴듯한 자태를 뽐냅니다. 둥근 돔과 곱게 뻗은 굴뚝의 조화가 농원의 풍경과 아주 멋스럽게 어울리네요. 이렇게 피자 화덕의 본체가 웅장한 모습으로 완성되었습니다. 여기서 끝이 아닙니다. 바로 옆에 한국식 가마솥 화덕도 추가했죠. 비나 눈이 와도 걱정 없도록 튼튼한 비가림막 공사도 함께 진행했습니다. 파란 지붕 아래 서양식 화덕과 한국식 가마솥이 나란히 자리 잡았습니다. 흰 눈이 내린 겨울에도 끄떡없는 사계절 내내 즐길 수 있는 야외 주방이 탄생했네요. 이제 가장 중요한 시간, 불을 지펴 수분을 날리는 시즈닝 과정입니다. 이 뜨거운 불길 속에서 탄생할 정통 나폴리 피자. 고창의 농원에서 피어오르는 장작 연기와 함께 특별한 미식의 즐거움을 느껴보세요.